যে ভাৰত চৰকাৰে কেইদিনমান আগতে প্ৰকাশ কৰা আমাৰ SRS বুলি আমি কওঁ স্যাম্পল ৰিসাৰ্চ সিস্টেম যাৰ জৰিয়তে মেটাৰনেল মৰ্টেলিটি ইনফেন্ট মৰ্টেলিটি দেশত কি ধৰণে হৈ আছে বা বৰ্তমান তাৰ পৰিৱেশ কেনেকুৱা তাৰ এটা সম্যক ধাৰণা দিয়ে আমাৰ ৰাজ্যত আপোনালোক অৱগত যে 2006 চনৰ পৰা আনুষ্ঠানিকভাৱে তেতিয়া NRHM বুলি কোৱা হৈছিল ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য অভিযান আৰু পৰৱৰ্তী সময়ত তাক নেশ্যনেল হেল্থ মিছন বুলি কোৱা হয় আমাৰ নেশ্যনেল হেল্থ মিছনৰ কাম আৰম্ভ হৈছিল 2001 আৰু 3 বৰ্ষত অসমত মেটাৰনেল মৰ্টেলিটি অৰ্থাৎ সন্তান জন্ম দিবলৈ যাওঁতে প্ৰসূতিৰ মৃত্যুৰ হাৰ প্ৰতি লাখ লাইভ বাৰ্থৰ বিপৰীতে 490টা আছিল আৰু দেশৰ ভিতৰতে হেয়া আটাইতকৈ বেছি আছিল যেতিয়া 490 অসমৰ মেটাৰনেল মৰ্টেলিটিৰ সংখ্যা আছিল তেতিয়া দেশত মেটাৰনেল মৰ্টেলিটি আছিল 301টা অৰ্থাৎ অসম আৰু ভাৰতৰ মাজত প্ৰায় 200 পইণ্ট বা 200 সংখ্যাৰ পাৰ্থক্য আছিল আৰু ই আমাৰ ৰাজ্যৰ স্বাস্থ্য খণ্ডৰ জৰাজীৰ্ণ পৰিৱেশটোক প্ৰতিনিধিত্ব কৰিছিল ৰাষ্ট্ৰীয় গ্ৰাম্য স্বাস্থ্য অভিযান আৰম্ভ হোৱাৰ পিছত ই ক্ৰমাগতভাৱে হ্ৰাস পায় আৰু এই যিটো হ্ৰাসৰ গতি ই যথেষ্ট ক্ষীপ্ৰ আছিল কিন্তু তথাপিতো আমি দেশৰ ভিতৰত যথেষ্টখিনি ইমপ্ৰুভ কৰাৰ পিছতো আমি দেশৰ ভিতৰত আটাইতকৈ যাৰ মেটাৰনেল মৰ্টেলিটি ৰেট আটাইতকৈ বেছি অৰ্থাৎ প্ৰসূতিৰ মৃত্যু আটাইতকৈ য'ত বেছি যিখন ৰাজ্যত বেছি হয় সেই ধৰণে আমাৰ পৰিচয় চলি আছিল আমি যদি চাব যাওঁ 490 পৰা 2018 আৰু 20 চনৰ যি SRS আছিল তাতে আমাৰ 195 লৈকে প্ৰতি লাখত প্ৰসূতিৰ মৃত্যুৰ হাৰ কমি আহে কিন্তু তথাপিতো আমি দেশৰ ভিতৰতে আটাইতকৈ প্ৰসূতিৰ মৃত্যুৰ হাৰ সৰ্বাধিক হোৱা ৰাজ্য বুলি আমাৰ পৰিচয় আছিল যোৱা দুটা মাহত দুখন SRS বুলেটিন প্ৰকাশ হয় এখন SRS বুলেটিন আছিল 2019 আৰু 21ৰ প্ৰসূতিৰ মৃত্যুৰ হাৰ আৰু আনখন SRS যোৱা এসপ্তাহত প্ৰকাশ হৈছে 2020 আৰু 22ৰ SRS 2019 আৰু 21ৰ SRSত প্ৰসূতিৰ মৃত্যুৰ হাৰ নিম্নগামী হৈ 167 পাইগৈ অৰ্থাৎ 480ৰ পৰা আমি 167 লৈ আমি আহিবলৈ সক্ষম হ'ম আৰু যোৱা 3 দিন আগত SRS বুলেটিন প্ৰকাশ হয় 2020 আৰু 22 অৰ্থাৎ আজি আমি 2025ত আছো ইয়াৰ আপ টু ডেট বুলেটিন এতিয়ালৈকে প্ৰকাশ পোৱা নাই কিন্তু 2020 আৰু 22ৰ SRS বুলেটিনত ৰাজ্যৰ প্ৰসূতিৰ মৃত্যুৰ হাৰ 125 লৈকে নামি আহে অৰ্থাৎ আমি যদি চাব যাওঁ যে 2006 চনত 480 প্ৰসূতিৰ মৃত্যুৰ হাৰেদি আৰম্ভ কৰি আমি যোৱা বছৰ কেইটাত বিশেষকৈ যোৱা দুটা দশকত আমি ইয়াত 22 লৈকে আছে গতিকে দুটা দশক বুলি আমি ক'ব নোৱাৰো কিছু কম যোৱা 16-17 বছৰত ৰাজ্যৰ স্বাস্থ্য
খণ্ডত হোৱা যিটো ৰূপান্তৰ সেই ৰূপান্তৰে আমাক 125 প্ৰসূতিৰ মৃত্যুৰ হাৰলৈ আমাৰ ৰাজ্যখনক নমাই আনে। মই আগতে আপোনালোকক কৈছিলোঁ যে ঐতিহাসিকভাৱে অসমতে আটাইতকৈ বেছি মেটাৰনেল মৰ্টেলিটি ৰেট আছিলে। 2019-21 বুলেটিনত মধ্যপ্ৰদেশ আমাতকৈও নিম্নগামী হয়, অৰ্থাৎ আমি লাষ্ট বাট ওৱান হওঁ, আমাৰ এটা অংক আমি আগলৈ যাওঁ। এইবাৰ আপোনালোকে জানি ভাল পাব যে MMRৰ ক্ষেত্ৰত আমি অকল 125লৈকে নামি অহা নহয়, মধ্যপ্ৰদেশ, ছত্তীশগড়, উত্তৰ প্ৰদেশ আৰু উৰিষ্যাৰ দৰে বৃহৎ ৰাজ্যকো আমি পিছ পেলাই অসমৰ পজিশ্যন অকণমান হ'লেও আমি ইম্প্ৰুভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু যদি এই প্ৰজেকশ্যনত আমি চাব যাওঁ যে যিটো ধৰণে অসমৰ হ্ৰাস পাইছে, যদি আপ টু ডেট SRS প্ৰকাশ হয় তেতিয়াহ'লে আমি ভাবোঁ যে আমি ডাবল ডিজিটলৈকে নামি আহিছোঁ, তেনেকুৱা এটাও আমাৰ ধাৰণা হয়। মই আমাৰ স্বাস্থ্য খণ্ডৰ এই ৰূপান্তৰৰ ইউজুৱেলি য'ত শিক্ষা স্বাস্থ্য আদিত পজিশ্যন সলনি কৰা, সূচাংক সলনি কৰা, আন ৰাজ্যক পিছ পেলাই যোৱা অত্যন্ত কঠিন কাম, কাৰণ সকলো ৰাজ্যই সমানে লাগি থাকে আৰু যেতিয়া হিষ্টৰিকেলি ঐতিহাসিকভাৱে আমি বহুত পিছত থাকোঁ, দেশৰ লগত 200% পাৰ্থক্য থাকে, তাত ইম্প্ৰুভ কৰাৰ বহুত বেছি সম্ভাৱনা নাথাকে। কিন্তু অসমৰ স্বাস্থ্য খণ্ডত এটা ডাঙৰ পৰিৱৰ্তন, ডাঙৰ ৰূপান্তৰ হয় আৰু মই ভাবোঁ যে আৰু 2টা বা 3টা SRSৰ পিছতেই আমি ৰাষ্ট্ৰীয় সূচাংক আমি স্পৰ্শ কৰিব পাৰিম, কাৰণ এতিয়া ৰাষ্ট্ৰীয় সূচাংক আৰু আমাৰ মাজত 200ৰ গেপ নাই, 40-45ৰহে আমাৰ গেপ আছে, যিটো আগতে সাংঘাতিক ধৰণে আমাৰ গেপ আছিলে। মই আমাৰ হেল্থ কমিশ্যনাৰ অশোক বাবু ডাঙৰীয়াক অনুৰোধ কৰিম যে মই কোৱা কথাখিনি এটা প্ৰেজেণ্টেশ্যনৰ জৰিয়তে আপোনালোকক দেখুৱাব, কাৰণ ই ৰাজ্যখনৰ এটা ডাঙৰ সাফল্য আৰু মই ভাবোঁ যে এই কোনে দিব এই সাফল্যৰ বিষয়ে জনতা বা ৰাইজ বা সাধাৰণ ব্যক্তি অৱগত হোৱা উচিত আৰু ই এক অসমৰ স্বাস্থ্য খণ্ডৰ এক স্বৰ্ণিম অধ্যায়। যোৱা কেইটামান বছৰত যি ধৰণে কাম হৈছে, ফলাফল আহিছে, মই আমাৰ অশোক বাবু ডাঙৰীয়াক অনুৰোধ কৰিম যে তেখেতে আপোনালোকক প্ৰেজেণ্টেশ্যন আকাৰত এই কথাখিনি দেখুৱাব আৰু তাৰ পিছত এই ক্ষেত্ৰত আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে আমি প্ৰশ্নৰ উত্তৰো দিব পাৰিম। অশোক বাবু। लोग नमस्कार जनाइसु ऑनरेबल चीफ मिनिस्टर सर। देश में गर्भावस्था में जो माताएं हैं उनकी ऑनरेबल चीफ मिनिस्टर सर, ऑनरेबल हेल्थ मिनिस्टर सर और उपस्थित मीडिया बंधुर सकल, मेटरनल मर्टालिटी रेशियोर ऊपर एटा प्रेजेंटेशन आमी बनाइसु। मेटरनल मर्टालिटी रेशियो अपनी यदि लले तो बेलेग बेलेग आमार लगत इनफेंट मर्टालिटी थाके, चाइल्ड बर्थ रेट थाके, एनका बेलेग बेलेग इंडिकेटर्स थाके। दिस इंडिकेटर इज सो इम्पॉर्टेंट। आमी एतिया ऑनरेबल प्राइम मिनिस्टर सर यार क्षेत्रत की कइसे हाउ इम्पॉर्टेंट MMR इज फॉर एनी स्टेट और एनी कंट्री आमी आलोप सुनिलो। कभी कभी बहुत सताती है। हमारे देश में हर वर्ष लगभग 3 करोड़ महिलाएं गर्भावस्था धारण करती हैं, लेकिन कुछ माताएं प्रसूति के समय मरती हैं, कभी मां मरती हैं, कभी बालक मरता है, कभी बालक और मां दोनों मरते हैं। ये ठीक है कि पिछले 1 दशक में माता की असमय मृत्यु के दर में कमी तो आई है, लेकिन फिर भी आज भी बहुत बड़ी मात्रा में गर्भवती माताओं का जीवन नहीं बचा पाते हैं। गर्भावस्था के दौरान या बाद में खून की कमी, प्रसव संबंधी संक्रमण,
हाई बीपी, न जाने कौन सी तकलीफ कब उसकी जिंदगी को तबाह कर दे। प्रथमते अपना किसमान प्रश्न अपनार सम्भव उठे एकेटा अलग ब्रीफली मैं कब विचारिशूँ। फार्स्ट व्हाट इज मैटरनल मर्टालिटी रेशियो। मैटरनल मर्टालिटी रेशियो आमी जेतिया धरूँ यदि प्रेगनेंसी সময়ত বা প্রেগনেন্সির ডেলিভারি হওয়ার পিছত 42 ডেজ ভিতৰত যিকোনো মাদার ডেথ হলে তো আমি ম্যাটারনাল মর্টালিটি হিসাবে ধরো মানে প্রেগনেন্সির সময়ত কিবা ইনফেকশন হয়েছে কিবা প্রবলেম হয়েছে সো তার ক্ষেত্রতো কিবা ডেথ হলে তো আমি ম্যাটারনাল মর্টালিটি হিসাবে ধরো। ম্যাটারনাল মর্টালিটি রেশিও ক্যালকুলেট করার কারণে সিম্পল ফর্মুলা এটা ইউজ করে আউট অফ 1 লাখ লাইভ বার্থ যদি 1 লাখ যদি কেসুয়া জন্ম ললে তো হাউ মেনি মাদার্স হ্যাভ ডাইড এটু এটা ইন্ডিকেটর। এটু লোয়ার পিছত হু অ্যাকচুয়ালি measures the maternal mortality ratio apne ajadi sale to this is one of the precise indicators entire world recognizes। ইয়ার ক্ষেত্ৰত মই এটা কথা আপোনাক ক'ব খুজিছো আমি যিকোনো এটা ইন্ডিকেটর দিয়ক WHO ইয়ার মানার আগতে এটা কারেকশন ফ্যাক্টর লগাই দিয়ে আপনি এনেকুৱা ক্যালকুলেট করেছে বেলেগ কান্ট্রি এনেকুৱা ক্যালকুলেট করে বলে এটা কারেকশন ফ্যাক্টর লগাই দিয়ে কিন্তু ম্যাটারনাল মর্টালিটি রেশিও যেহেতু রেজিস্ট্রার জেনারেল অফ ইন্ডিয়া who calculates maternal mortality ratio ইয়াতে as it is লই লয় আমি জি নাম্বার দিম এটু অ্যাকসেপ্ট করি লয় ইমান প্রেসাইজ সিস্টেম এটু ইয়ারে মই আপনাক 6টা পয়েন্ট কব বিচাৰিছো। ফার্স্ট ইট ইজ পাবলিশড বাই ওয়ান অথরিটি উইচ ইজ ডিসাইডেড বাই অ্যান অ্যাক্ট আমি এটু এটা সার্ভে নহয় SRS মানে স্যাম্পল রেজিস্ট্রেশন সিস্টেম এটা সিস্টেমে দিয়ার নাম্বার এটু অ্যানুয়ালি পাবলিশ করা হয় প্রত্যেক বছর और यार सैंपल अपनी यदि साले तो अप्रॉक्सीमेटली 8 lakhs इज द सैंपल साइज अपने NFHS बेलेग बेलेग सर्वे साले तो अराउंड 2 lakhs होबो इट 8 lakhs होबो इट ड्यूअल रिकॉर्ड सिस्टम काम करे मैं आको कोई आसे इट सर्वे रिकॉर्ड न হয় রেজিস্ট্রার জেনারেল দিয়ার হকলর ANM এটা রেজিস্টার করে হু হ্যাজ অ্যাকচুয়ালি হোয়াট হ্যাজ হ্যাপেন্ড বার্থ হইছে নে ডেথ হইছে নে তার পিছত এটা এজন সুপারভাইজার আহি পেলা আকো চেক করে। So it's a double confirmation system error होवार कारणे एको चांस ना থাকে it's a continuous enumeration system it is not survey annually एक बार करे एटू होदाय होई থাকে और एक बছর পিছত এটার রেজাল্ট দিয়ে দিয়ে and it is match করে সার্ভেয়ার কি দিছে তার পিছত এনুমারেটর কি দিছে সুপারভাইজার কি দিছে ম্যাচ করে আলটিমেটলি পাবলিশ করে। next step to whole after who measures maternal mortality ratio why it is important in the sense यदि कुनबा maternal mortality ratio ta health indicator हिसाब भाविले तो एटू मिसा it is a development indicator अपनी साइज से sustainable development goals यदि यूनाइटेड नेशंस यदि बनाया से 2030 ভিতৰত प्रत्येक कंट्री एटू अचीव करिब लागे बोली जेतिया दिया से तेतिया maternal mortality ratio केटा इंडिकेटर हिसाब बनाइছে अपनी एटू यदि अचीव न करिले तो अपनी SDG अचीव करा নাই বলিয়ে ধরিব मतलब और WHO की কইছে সাও इट्स ए की इंडिकेटर फॉर मैटरनल हेल्थ एंड इफेक्टिवनेस ऑफ द हेल्थ केयर सिस्टम गुटे हेल्थ सिस्टम आशा ভাল ধরে করি আসেনে ড্রাগস পায় আসেনে গাড়ি প্রেগনেন্ট উমেন পায় আসেনে ডক্টরস আসেনে নার্স আসেনে গুটে হেলথ কেয়ার সিস্টেমের একটা ইন্ডিকেটর হিসাবে আমি ধরুম বলি WHO কই দিছে और गवर्नमेंट ऑफ इंडिया मिनिस्ट्री ऑफ हेल्थ কই it is a quality and accessibility reflecting effectiveness of maternal health services. So everybody internationally accepts MMR as one of the indicators which reflects the development of any state or any country. Next step to whole why mothers die it is an important factor यदि कोनोबा टीबी होई पेला बीमारी होई पेला मरिब पारिबो कोनोबा कोविड होई मरिसे बट वाई वन हेल्दी वुमेन हु इज अदरवाइज ভাল আছে চলি আছে বিয়া হইছে তার পিছত 9 মাহ ভিতৰত কিহৰ কাৰণে ন্যাচারাল রিজনৰ কাৰণে মৰিবলগীয়া হৈছে দ্যাট মিন্স देयर इज समथिंग रॉन्ग इन द सिस्टम मे बी আমি ভাল দৰে अर्ली ডিটেকশন কৰিব নোৱাৰলো হাই ৰিস্কত ভাল দৰে ট্ৰিটমেন্ট দিব নোৱাৰলো আৰু একেতে মোবিলাইজ কৰি আনিব নোৱাৰলো আশা ভাল দৰে কাম কৰা নাই এনেকুৱা কিবা কাৰণত কিবা ঘটনা ঘটিছে that shows the systemic failure maybe as honorable chief minister has said
480 mothers were dying for 1 lakh live births in 2006. That is a very, very, I mean to say, not a good system. So, high blood pressure, और केतियाबा इन्फेक्शन हो जाए, हॉस्पिटल घरों ते डिलीवरी हो पिलाए, केतियाबा ब्लीडिंग होए, एनीमिया, अदर मेडिकल कंडीशंस, डायबिटीज, हाइपरटेंशन इनको हो पिलाए मरे जाए, केतियाबा एबॉर्शन होआर पिसोत, इन्फेक्शन हो पिलाए मरे जाओ. मैं यानी WHO परसेंटेजेस दिसलो, रफली 38 to 48% हेमरेज हो जाए, ब्लीडिंग हो जाए, ब्लड बैंक ठीक न होले तो टाइमली ब्लड ना पाले तो मरी जाबो. इनको डिफरेंट परसेंटेजेस होत, mothers are dying. So, before presenting Assam's progress, how we moved from 2006 to 2024, this is the situation in 2006. Just I would like to highlight what was the situation in 2006. First, 480, same SRS due to Amak Etia report this 2006, 2004-6 तीन बसरत मिली पिलाई दिए हेकोत 480 बोली दिसे. अपनी विश्वास करो आज ही तारीख को तो अपनी गूगल मारी साओ द करंट 480 था कि ले तो that country, those countries are Burundi, Congo, Gambia and Kwa. Assam situation in 2006 was like that. Numbers say like that. Africa jikuno iman bhal dore develop nuhuar countries kiman MMR ase 2020-21 ot apne Google mar le to 480 500 range hota ke. That means Assam situation was not so good in 2006. यदि सीएम सारे हमारे प्रोग्रेस और कदा कोई पिलाए बेलेक स्टेट और पीस वाले मारी पिलाए हमें आगत आईसु बोली कोई ऐसे माने दिस इज अ फिनोमिनल जर्नी बुझी दैट वन हैज टू से. देन बर्थ रेट 25.0. दैट मीन्स आउट ऑफ 1000 पॉपुलेशन देयर आर 25 बर्थ्स. दैट इज वेरी हाई. TFR 2.9. TFR टोटल फर्टिलिटी रेट अपना 2006 और कदा मैं अपना के एक्सप्लेन करूँ बिसार ले तो TFR is simply दो जन मिली पिलाए किमान चिल्ड्रन प्रोड्यूस करिया से वाइफ हस्बैंड लोरा सुवाली 2:2 होले तो पॉपुलेशन स्टेबल ताकिबो केतियाबा अलग डेथ्स हो जाए 2.1 होले तो स्टेबल होबो. बट एट दैट टाइम वी आर रनिंग 2.9 मतलब 2 persons आर प्रोड्यूसिंग 3 चिल्ड्रन. मतलब पॉपुलेशन इज इंक्रीजिंग एवरी ईयर. हॉस्पिटल एटा बना ले अपना अराउंड 50% अपना नेक्स्ट 5 years तो इंक्रीज करबो ही लगे. दैट इज द सिचुएशन. So there is no control on pregnancy and the deaths, and there is no control on population also. It is going at 2.9. That means almost wife and husband are producing 3 children. 2.9 means. And low institutional delivery. 22.4% only pregnant women were going to hospitals. Mane ki? Mo eta coin jodi task kor le to 50-50 poribo. Kintu 22.4 madle ki? Only 22.4%. माने 1/4 of pregnant women only are going to hospital for delivery. माने probability कोई कम. माने hospitals आसे, तीनिटा medical college आसे, किस मान ताते गोई आसे. मतलब मोई काइन टास्क कर ले 50-50 हो बोला गया, किंतु 22 हो आसे. मतलब health system is not in a good shape in 2006. And low number of service providers. अमी हमारे efforts होत कोई दिन. How many PHCs were there? How many medical colleges were there? Are they sufficient or not? हमार जर्नी तो अपना दिखाबो कुजिसो. No referral transport. निजे निजे मानु आहिबो लागे हॉस्पिटल. डिलीवरी की बा मैं हिमरेज हाइपरटेंशन एकेटा दिखाइसो. राती ब्लीडिंग स्टार्ट होई से निजे जुने आहिबो हॉस्पिटलोत she can survive, otherwise मरी जाबो. एतिया अपनी जी सिस्टम साई ऐसे 108 फोन कर ले तो 24 minutes होते एवरेज होता आहिबो लागे. ए सिस्टम एतिया नासी लगी. Then medical colleges etc. You know there are only 3 medical colleges and they are absolutely insufficient. So overall 2006 this is our situation, which is I can call it is not so good and suboptimal situation. Sir more लगो 10 minute आसे नहीं सर. ठीक है सर धीमान फास्ट करिए सर. Then 2004 comparison अपनी साले तो just we took one of the developed states, Kerala as an example. We are running at 480 deaths per 1 lakh live births. India is 254 and Kerala is was around 95. That means there is a big gap, as Honorable CM Sir has said, that it is approximately 230 ranks different. Then how we have progressed from this situation, infrastructure, HR, service provision, etc., etc.
वन बाय वन आपनाक दिखाबो खुजिसु। First, medical colleges. It is very difficult to create one medical college and who can produce more professors and more doctors. Now from that situation we have moved to 13 medical colleges, aru 10 dubasro tahi ase. Then district hospitals, they have increased from 17 to 22, aru basic increase hoise ekita medical college ote absorb hoi goise. Community health centers 100 to 221, PHCs 610 to 1017, and sub-centers from 4,500 to 4,875. Then next, HR যেটো centers হত আপনি যদি সালে তো who can provide the services, আমি এটা important শব্দ ইউজ করুম, comprehensive emergency obstetric and newborn care. এটো নর্মাল হসপিটাল হিসাবে নহয়, যদি যিকোনো কিবা প্রবলেম হইছে, ব্লিডিং স্টার্ট হইছে রাতি, এতনা এবং who can give the emergency care. अपनी साइलोक एतिया we are having 98 centers across Assam, in which 84 FRUs are there, 13 medical colleges Tatu Etupai, Ayurvedic college ase, and every district now we have one comprehensive emergency obstetric and newborn care. Then coming to the HR, if you see our progress, now we are having 5,700 plus doctors, staff nurses are 7,419, ANMs are almost 10,000. We have CHOs, Ayushman Arogya Mandirs, 3,200 are running. Paramedical staff are approximately 8,000. And there are adequate paramedical and other staff. And this human resource apni sale to approximately our medical colleges are producing 1,600 medical seats. PG seats have increased to 722. Nursing in public sector are 1,600 and 1,100 and plus nursing seats in private sector. And these are providing us the continuous source of supply to fight with MMR. Then grassroots level functionaries, eti ami tolor pora uprot eta ashas jadi 2006 ot ami asha system aramb korisu. Now we are having 33,000 of ashas, ebilake nijor community nijor kotha pati pela loy anibo. Our asha supervisors are 2,000. And they are extremely helpful in reducing IMR and MMR. And incentives Ashat apni sale to 2017 and 24 ami compare korisu, it is almost doubled. That means more pregnant women are coming to the hospital. Asha are claiming more money from the government for their services. Then institutional deliveries, moi alap agote refer korisu, approximately 23% institutional deliveries were happening at that time. Apne etia saok 100% institutional deliveries and all delivery points at all levels established kora hoise, home delivery pocket jota ase to come kora islo, and free treatment JSS ke everything is free for deliveries, and Janni Suraksha Yojana tokao pabo apni saok 84% etia NFHS official survey mate or it further improve hoi pilai amar 97% loke paise latest. এটু আপনি সাওক নাম্বার অফ হোম ডেলিভারি পকেটস আগতে 408 আসিল, আমি প্রত্যেক ঠাই ঠাইতে আশা এনে মোবিলাইজ করার কারণে এতিয়া বহুত কম হয়ে পেলায় 56 লোকে পাইছে। আজি তারিখ লোকে 25th और ইনস্টিটিউশন ডেলিভারিজ আর 97%, আমি 23% এর পর স্টার্ট করেছো। নাও 97% অফ উমেন কাম টু দ্য হসপিটালস ফর হ্যাভিং ইনস্টিটিউশনাল ডেলিভারি। দেন service delivery quality apni sale to you can see that early register of pregnancy, it indicates how much efficient we are. First trimester, that means ejon pregnant woman kami register koribo lage to first 3 months, that is first trimester boli kom তার ভিতরতে আমি একে তো আমি জানি পেলায় রেজিস্টার করলে তো বাকি সিস্টেম সেট হয়ে যায়, বিপি মেজার করে, হিমোগ্লোবিন মেজার করে। আপনি আমার এফিসিয়েন্সি একবার সাওক 94% অফ রেজিস্ট্রেশন প্রেগনেন্ট উইমেন উই আর ডুইং ইন ফার্স্ট ট্রাইমেস্টার, মানে আশাস আর ভেরি অ্যালার্ট, দে গেট টু নো ইন দ্য ফার্স্ট 3 months ইটসেলফ, জেনারেলি সেকেন্ড মান্থ থার্ড মান্থ হলেও রেজিস্ট্রেশন হয়ে আসে। দেন হাই রিস্ক প্রেগনেন্সি আমি স্ক্রিন করে আসু অ্যান্ড মিনিমাম 4 চেকআপস মাজতে হব লাগে। আমার 4 ANC কভারেজ ইজ 92%। আমি ফার্স্ট মান্থ প্রেগনেন্সির পর 9th মান্থ লকে 4 টাইমস কন্ট্যাক্ট হতে আশার লগত আহি আছে, আর ফ্রি ডায়াগনস্টিক্স এভরিথিং, ফ্রি ড্রাগ সার্ভিসেস একিটা পাই আছে।
Drugs and diagnostics are one of the important things in this journey. You can observe that we are now, we give every drug free of cost and it's generic drugs and they are available. अपना referral service अपनी साले तो ये तो CM सर एक inaugurate करार 108 emergency services we have 2008 और पर start हुए से सारे 1.5 decades सारे health minister आसिल सारा ऊपर तो मैं सारे की करे से मैं एटा slide में बनाइस लो ambulances 793 they are running हमार average response time is 24 minutes pregnant women call करे आहिबो आको हमें drop करे आसु boat ambulances सारे areas service दिबुलाई 7 boat ambulances and there are 649 patient transport vehicles हमें प्रत्येक टी गार्डन में recently दिया हुए से टी गार्डन उपरोत अपनी एटू साबो पारबो दे women they keep on working till delivery हमें last 6 months अपने कामो जाबो ना लगे बालदरे घरों ते बही nutritional खाना लोबो लगे बोली 15,000 rupees हमें दिया सो एतिया लगे 1,50,700 pregnant women के एटू दिया हुए से 15,000 rupees एतिया लगे हमें 150 crores direct benefit transfer directly एक तोर account होते हमें पटाया सो और टी गार्डन और कारण स्पेशली MMU मोबाइल मेडिकल यूनिट्स और प्रत्येक टी गार्डन हॉस्पिटल ड्रग्स दिया हुए से और आयुष्मान आरोग्य सेंटर खुलिसलो और लास्ट पॉइंट अपना अवगत करबले खुजिसो 54 डॉक्टर्स इन टी गार्डन हॉस्पिटल्स एटू रीसेंट स्टेप एटू कुनुबा टी गार्डन आमी डॉक्टर टका दिम अपनी आमाक दिबो बोली कोले तो आमी ताते पोस्ट करी आसो दे आर मेकिंग पेमेंट नॉट ओनली दिस वन अदर हार्ड टू रीच एरियाज चार एरियाज हो तमार आरु मोबाइल मेडिकल यूनिट सोलिया से 130 there are 15 boat clinics they are also providing the services और real time monitoring अमर NHM मैं to 2 days back or slide loislo you can see the date also here that shows 18th at a death होले तो infant death होइसे ने maternal death होइसे ने आमाक alert आही जाए आमी नाम एने आमी hide करी राखिसो NHM होते एटा portal सोलिता के जिकुनो death एटा होले तो लोगे लोगे आमी गोम पाम और daily monitoring होय और करेक्टिव स्टेप क्योर करने मिस्टेक होय एकेटा आमी लई दो ए स्लाइड अपना लोक खोकलत कोबो कुजिसो मैं आगते एमडी एनएचएम 10 years back I was MD NHM CM सर हेल्थ मिनिस्टर आसिल तार आगोर पर CM सर आरु 7-8 years आगते हेल्थ मिनिस्टर आसिल प्रत्येक स्टेपोत इंफ्रास्ट्रक्चर लागेने मेशिन्स लागेने पेशेंट और लगत गोई पिलाई सॉरी प्रेग्नेंट वुमन और लगत गोई पिलाई की समस्या होइसे केनको आहिसे टका किमान खर्चा होइसे गई हुदार एटू पीएम सर इनाग्रेट करी आसे हेल्थ मिनिस्टर सर जॉइन करार पिसोत अशोक सिंगल सर रिपीटेडली जाए गोई पिलाई हुदे और ड्रग डिलीवरी सिस्टम मैं एटा कोदा कम 1% ड्रग शॉर्टेज होले तो लगे लगे आमी डिपार्टमेंटत अलग हल नहीं हो जाए सीएम सर हुदिबो 1% ड्रग्स क्योर करने शॉर्टेज होई आसे now our efficiency rate to CM sir nije inspect kori ase drugs and establishment system so pratyek level of monitoring support designing programs pratyek etrot CM sir or guidance or monitoring or karne etu korbo parisu a maternal death review apna koislo ami office hote koru amar eta format ase NHM hot blink huar loge loge 1 week bitrot gharot kunba jabo amar karne format eta fill up koribo केनकवा डेथ होइसे क्योर करने होइसे कोत प्रॉब्लम होइसे गुटे आमाक रिपोर्ट दिबो प्रत्येक मा आमी बही पिलाई और केनकवा करेक्ट करबो पारो एटु एकिटा आमी नेक्स्ट करेक्टिव स्टेप्स आमी लई ताकू देन वन थिंग वी हैव टू मेंशन दे आर नॉट स्पेसिफिकली सोशल हेल्थ स्कीम्स न होय बट देयर आर अदर प्रोग्राम्स you can see that NFSA program nutrition support program drinking water sanitary latrines adolescent support programs ये गुटे किटा अमार कारने कंट्रीब्यूट कर से MMR रिड्यूस कर बोले और टीनेज मैरिज जिटू सीएम सारे टफ स्टैंड जिटू लोई से चाइल्ड मैरिज एक्ट और उपरोत अब अपना केटा स्लाइड हमें दिखाबो बिसारिसो देयर आर 3 पैरामीटर्स हमें जिटू लो टीनेज मैरिज टीनेज प्रेगनेंसी टीनेज डिलीवरी ये तो हमार NFHS होता है फर्स्ट इज टू स्टॉप इफ एट ऑल मैरिज इज गोइंग टू हैपन बिफोर टीनेज अपनी साओ 2023 फेब्रुआरी पोरा सीएम सर लोअर स्टैंड और केत्रोत इट इज अनइमेजिनेबल आगोते हमार 15% एटू सोलिया से विथ वन सिंगल स्टेप गुटे किटा
33% reduce হৈ গৈছে কোনোবা কৈ আছে কোনোবা ক'ব পাৰিব এতিয়াও 10% চলি আছে নে বুলি this figure is slightly teenage matlab 19 year or pregnant hole to that is legal. Let us not confuse between marriage and teenage pregnancy. So approximately ami calculate kori asu aji ami case kita kiman book korisu asu roughly it is happening at 5% now. So something is 15%, one step that has fallen down to 5%. That you can call it 75% improvement. Agate apna koislo abortion korle to 33% risk ahi jay maternal mortality. Kintu that risk is reduced by 75%. Now, apne etu trend, jitu just now Honorable Chief Minister has mentioned, this is the mobility. This slide is important. Yes, sir. You can see we started something not so good. That is the polite word. We started with 480 MMR. 480 pregnant women were dying for 1 lakh live births. India 254. And Kerala in apna keta developed state hisabe dislu they were at 95. You can see the journey, the way the slope in which the graph has moved in Assam from 480 to 125. We are no more the worst state. There are Madhya Pradesh, Odisha. If you compare Assam decline, no state has achieved such sharp decline during this period. Sobore komise. But Assam started with 480, today it is 125. Baki komise olop. But we have established the sharpest decline. Aru eta hekote apna aru eta slide dikabo kujisu. That is how strong our systems are. Every state is tested by COVID. Every state is tested, their existing systems are tested. 2 years 2020 2022 lo ke ami 2 basar loislo where the COVID is highest. Apni saw Assam decline total in this 2 years is 36% and Tamil Nadu is 30%. Somebody says south of Tamil Nadu bahut bal maybe COVID ahi pela hilai dise gutai system asha ANM vaccination ot lagi se hospitals ot kiba changes hoise beds occupy hoise Assam or decline saw in this 2 years our decline is 36%. Jikunu state in entire India, nobody could show that much of decline during the COVID. And moi yate duta point koboku isu. One is the percentage, that is 36% our highest, and the point wise our reduction is 70. The next highest is Bihar, Haryana, Ebilakor around 27, 21, 22 enko hoise. But ours is 70. This much of decline, this much of percentage. Imagine how strong our systems are. The visionary leadership of CM sir in 1.5 decades, the systems are set up in a such a way. Enter WHO, United Nations, Government of India monitor kore ase, enko indicator of phenomenal achievement Assam achieve koribo parise. Then apni sawak tolot -14, -16 enko ase. Mane ebela kor MMR bari goise. COVID ahi ek bar hilai dile to mane apni tolot sawak kisman negative percentage ase. Not to name Telangana, Odisha, belag state ot ase. Tar percentage 16%, -16, -14, -9 mane ki. Matlab negative improvement. Negative improvement means MMR bari goise belakor. When Assam is doing phenomenally well, even the established states also they failed during the COVID. That's all from my side, and we know there is a lot of 125 pora agotami aru improve koribo lage. Honorable Chief Minister a budget to eta notan program budget to announce korise IMR MMR aru kam koribo lage kenako koribo lage boli NHMR pora toka ahi ase ami state budget or pora ami lagi koribo lage boli ইয়ার পিছত আমি কিছুমান বস্তু আমি লৈ আছো সরি one is certainty সকলক টাইমত পাব লাগে second is quality কেতিয়াবা বিপি মেজার করতে কোনবা গলত দিব পারিব কিউর কারণে হয় আছে ডাবল চেকিং রাখিব লাগে নহলে তো প্রেগন্যান্সি ইনডিউসড হাইপারটেনশন কেসেস মিস হয়ে যায় এন্ড টাইমলি সার্ভিস আমি ফিজিক্যাল প্রোগ্রেস ফাইনান্সিয়াল প্রোগ্রেস আমি সহায়তা কো কেতিয়াবা টাইমলি প্রোগ্রেস কালমে না রাখু এতিয়ার পর আমি হেলথ ডিপার্টমেন্টর টাইমলি প্রোগ্রেস রাখি আসো
এই প্ৰেগনেণ্ট উমেন এই টাইমত এইটো হ'ব লাগে হৈছে নে নাই নহ'লেতো কোনোবা এই কাম এক সপ্তাহ ভিতৰত কৰাব লাগে এনেকুৱা চিষ্টেমত আমি এণ্টাৰ কৰি আছোঁ উই নো 125 ষ্টিল আৰু কাম আছে চ' আমি কাউন্সেলিং আৰু মেণ্ডেটৰী আল্ট্ৰাচাউণ্ড কেতিয়া আমাৰ আল্ট্ৰাচাউণ্ডছ এতিয়া এৰাউণ্ড 70-80%ত চলি আছে চ' কিছুমান আল্ট্ৰাচাউণ্ড কৰিলেতো কিছুমান ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া আমি গম পাম চ' আৰু ভালদৰে ট্ৰিটমেণ্ট দিব পাৰোঁ আৰু ডেলিভাৰীৰ পিছত কেয়াৰ বিকজ দ্য ডেফিনেশ্যন ইজ ইভেন আফটাৰ 42 days ডেথটো MMR হিচাপে কাউণ্ট হয় চ' পোষ্ট ডেলিভাৰী কেয়াৰৰ ওপৰতো আমি কাম কৰিব লাগে ইয়াৰ ওপৰতো কাম কৰি আছোঁ থ্যাংক ইউ ওৱান এণ্ড অল থ্যাংক ইউ ছাৰ So, আপোনালোকে প্ৰেজেণ্টেশ্যনটো চাই দেখা পালে যে that was a phenomenon journey from 480 to 125 being the last stage আজি আমি মধ্যপ্ৰদেশ ছত্তীশগড় উত্তৰ প্ৰদেশ উৰিষ্যাৰ দৰে ষ্টেটক আমি পিছ পেলাব পাৰিছোঁ আৰু যদি আপোনালোকে এই জাৰ্নিটোক ভাৰতৰ যিকোনো ষ্টেটৰ লগত কম্পেয়াৰ কৰে This is the sharpest decline ever achieved by any states in our country. এতিয়া আমি ইমান ক্লোজত আহি গলো যে চাইল্ড মেৰেজক আঘাত কৰাৰ পিছত আমাৰ টিনেজ প্ৰেগনেন্সি আৰু মেটাৰনেল মৰ্টেলিটিত আৰু বেছি শাৰ্প ডিক্লাইন আহিব বাট দিস ষ্টাডি ইজ প্ৰায়ৰ টু আৱাৰ এটেক অন চাইল্ড মেৰেজ তানে 125 আমি তেতিয়া পাইছো যেতিয়ালৈকে চাইল্ড মেৰেজৰ ওপৰত আমাৰ কোনো একশন হোৱা নাছিল গতিকে উই ক্যান ইজিলি এন্টিসিপেট দ্যাট ইন দ্য নেক্সট এছআৰএছ যিবিলাক আহিব তাত আৰু আমি সাৰফেস ডিক্লাইন দেখা পাম এণ্ড আসাম উইল এণ্টাৰ ইনটু দ্যাট প্ৰিভিলেজ লিগ যাৰ নেকি মেটাৰনেল মৰ্টেলিটি ইজ বিলো দেন নেশ্যনেল এভাৰেজ আৰু মই ভাবো যে ইন নেক্সট 2 years achievable and in fact যেতিয়া আমি কথা পাতি আছো I believe that by this time we have achieved that because this is a report of 2022 আমি কথা পাতি আছো 2025ত লাষ্ট 3 বছৰত ইয়াতকৈ বেছি কাম হৈছে পাৰ্টিকুলাৰলি স্পেসিফিক এৰিয়া যে টিনেজ প্ৰেগনেন্সিৰ ওপৰত যে 18 বছৰৰ কোনো ছোৱালী মাক নহওক তাৰ কাৰণে আমি যিমান কাম কৰিছো এইটো এচিভমেন্টত তাক ৰিফ্লেক্ট কৰা হোৱা নাই দিস ইজ প্ৰায়ৰ টু দ্যাট আপোনালোকক ডক্টৰ অশোক বাবুয়ে কৈছে যে কোভিডৰ সময়তো আমি নিৰন্তৰ ইমপ্ৰুভ কৰি আছিলো আৰু আজি সেই কাৰণে আমি এটা নতুন আইডেন্টিটি যে আগতে MMR আটাইতকৈ কোড বেছি অসমত সেই আইডেন্টিটিৰ পৰা নিগেটিভ আইডেন্টিটিটোৰ পৰা আজি আমি আতৰি আহিব পাৰিলো এতিয়া ডাঙৰ ডাঙৰ ৰাজ্যকো আমি পিছ পেলাইছো আৰু হি আমাৰ গোটেই সিস্টেমটোক এটা নতুন শক্তি দিব জাস্ট টু এজ এ ফিউচাৰ ৰোড মেপ কালি মই আমাৰ মিটিঙতো কৈছিলো যে আমাৰ নেক্সট 5 years লক্ষ্য হ'ব যে অসমৰ প্ৰতিটো সমষ্টিতে starting with a FRU ফাৰ্স্ট ৰেফাৰেল ইউনিট আমি যদি একোখনকৈ 100 বেডেড হস্পিটাল কৰিব পাৰো আৰু সেই হস্পিটালখন যদি বাকি গোটেই হস্পিটালৰ নিউক্লিয়াছ হৈ পৰে আৰু এই 100 বেডেড হস্পিটালখনত আমি যদি সকলো সুবিধা উপলব্ধ কৰোৱাব পাৰো নাইট সিজাৰেন ৰাতি হলে ৰাতিয়ে সিজাৰেন হ'ব এই ধৰণৰ ব্যৱস্থা কৰিব পাৰো দেন প্ৰবেবলি আমি টপ 5-6ত আমি সোমাই যাব পাৰিম আমাৰ স্বাস্থ্য মন্ত্ৰী ডাঙৰীয়া এতিয়া এটা কাম কৰি আছে যে তাৰ যিটো প্ৰত্যেক সমষ্টিত 100 বেডেড এখন হস্পিটাল হক তাৰ বুনিয়াদ এটা নিৰ্মাণ কৰিব লাগিব একোখন FRU কৰি পেলাই আজি আমাৰ অসমত 84টা স্থানত FRU আছে কিন্তু 54 সমষ্টিত আমাৰ FRU নাই তিনিখন FRU আমি যোৱা এটা মাহত এক্টিভেট কৰিছো আৰু এতিয়া আমাৰ সিঙ্গল মোস্ট কনসেন্ট্ৰেশন হৈছে আৰু 51খন FRU বনোৱা আৰু যদি 51খন আমি FRU কৰিব পাৰো দেন তাৰ পৰা আমি 126 সমষ্টিত 126খন আমি 100 বেডেড হস্পিটাল বনাব পাৰিম আৰু ডিস্ট্ৰিক্ট হেডকোৱাৰ্টাৰত একোখন মেডিকেল কলেজ দেন ইট উইল বি ওয়ান অফ দা ৰবাস্ট হেলথ কেয়াৰ সিস্টেম হ'ব ইণ্ডিয়াৰ ভিতৰতে আৰু মই ভাবো যে বাই 2029 আমি ইয়াক এচিভ কৰিব পাৰিম মই আজি আপোনালোকক লগ পোৱাৰ উদ্দেশ্য এইটোৱে যে আমাৰ
ৰাজ্যত সোশিয়াল সেক্টৰত ইমান ডাঙৰ এচিভমেন্ট আমি কেতিয়াও পোৱা নাই the credit is due to our medical fraternity আমাৰ ডক্টৰ আমাৰ চিকিৎসক আমাৰ নাৰ্স আমাৰ আশা আমাৰ গুটে হেলথ কেয়াৰ সিস্টেমত কাম কৰা প্ৰফেশনালস ল্যাব টেকৰ পৰা আৰম্ভ কৰি একেবাৰে ওয়ার্ড বয় ওয়ার্ড গাললৈকে মই সকলোকে আমি ধন্যবাদ জনাইছো SRS 2020 যিখন বুলেটিন প্ৰকাশ হল হি আমাৰ ইমান দিনৰ কষ্ট আৰু একাগ্ৰতাক স্বীকৃতি দিছে দিস ইজ এ national and international recognition because SRS is accepted as a internationally accepted documents গতিকে মই সকলোকে ধন্যবাদ জনাইছো আৰু এই ক্ষেত্ৰত যদি আপোনালোকৰ কিবা খুধিবলগীয়া আছে আপোনালোকে খুধিব পাৰিব আৰু আদাৰৱাইজ অলসো আমাৰ যেটো বুলেটিন আছে বা আমি যেটো ৰিটেন এটা আমাৰ হ্যান্ডআউট আছে সেইটো আপোনালোকক আমি দি দিব পাৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়া এটো অসমৰ কাৰণে সঁচাকৈ এটা ডাঙৰ এচিভমেন্ট হয় কিন্তু এই যিটো মৃত্যুৰ হাৰ আছিল সেই মৃত্যুৰ হাৰটো চৰকাৰী হাস্পতাল আৰু প্ৰাইভেট হাস্পতালৰ মাজত ভাগ কৰাৰ তেনেকুৱা পৰিসংখ্যা আছিল নেকি ইয়াতে যেতিয়া মৃত্যুৰ হাৰ আছিল 2005 তেতিয়া তো চৰকাৰী প্ৰাইভেট হস্পিটাল নাছিলে অসমত তেতিয়া গুৱাহাটীত অকল ডাউনটাউন আৰু জিএনআৰসি আছিলে দেখি আমি যেটো পিৰিয়ডৰ কথা কৈ আছো সেইটো পিৰিয়ডত কোনো প্ৰাইভেট নাৰ্সিং হোম তো অসমত নাছিলে এতিয়াৰ সংখ্যাখিনিত কিবা তেনে তথ্য আছে নেকি এতিয়া যেটো ইনষ্টিটিউশনাল ডেলিভাৰী বা মেটাৰনেল মৰ্টেলিটি দিস এচিভমেন্ট ইজ 90% ইন গভৰ্নমেন্ট সেক্টৰ কাৰণ মানুহৰ প্ৰসূতি জন্ম দিয়া বা আমাৰ হেলথ কেয়াৰত যেটো জন্ম মৃত্যু হয় ম্যাক্সিমাম গভৰ্নমেন্ট হস্পিটালতে হয় কাৰণ নাৰ্সিং হোম বিলাকত মানুহে সন্তান জন্ম দিব না যায় একেবাৰে প্ৰিভিলেজ মানুহখিনিহে যায় আৰু ইয়াত যদি আপোনালোকে চাই যে দিস ইমপ্ৰুভমেন্ট হেজ মোস্টলি কাম ফ্ৰম দা ৰুৰেল সেক্টৰ গ্ৰাম্য অসমৰ পৰা কাৰণ গ্ৰাম্য অসমতে প্ৰসূতিৰ মৃত্যুৰ হাৰ আটাইতকৈ বেছি আছিল চৰ অঞ্চল টি গাৰ্ডেন অঞ্চল ইয়াত আপোনালোকে আৰু দেখিছে যে যেতিয়া স্বাস্থ্য খণ্ডৰ উন্নতি হয় তাত কেইবাটাও ইন্ডিকেটৰে দেখা দিয়ে TFR যেটো 2.9 আছিল টুডে ইট হেজ বিকাম 2.1 তাৰমানে অসমত এভাৰেজ এতিয়া মানুহে দুটা সন্তান জন্ম দিয়ে আগতে 2.9 মানে তিনিটা সন্তান আছিল সো এলং উইথ দা জাৰ্নি অন MMR গুটে হেলথ সেক্টৰটোৱে ইয়াত ইমপ্ৰুভমেন্ট হৈ গল আগতে হস্পিটালত প্ৰসূতি জন্ম আছিল 22% তাৰমানে 100টা যদি সন্তান জন্ম হয় 22টাই হস্পিটালত জন্ম দিয়ে আজি দিস পার্সেন্টেজ ইজ অলমোস্ট 97% তাৰমানে 97% মহিলাই আজি হস্পিটালত জন্ম দিয়ে থাৰ্ড এ এচিভমেন্ট আহাৰ আন এটা কাৰণ হৈছে ডিক্লাইন ইন পপুলেশন কাৰণ যিমানে এতিয়া শিৱসাগৰ চৰাইদেউ যোৰহাটৰ দৰে হস্পিটালত খালি থাকে শিশুৰ জন্ম সংখ্যা কম হৈ যোৱা কাৰণে আগতকৈ জন্মৰ সংখ্যাটোৱে কমি গৈ আছে because fertility rate has come from 2.9 to 2.1 আৰু ইয়াৰ parallelly যদি আজি আমি IMR ডিসকাস কৰা নাই কাৰণ লেটেস্ট আৰু অলপ ডেটা উলাব বাকি আছে NFS ৰ সাৰ্ভে চলি আছে ইনফেন্ট মৰ্টেলিটিও আমি এই সময়ছোৱাত 68 পৰা 32 লৈকে কমাইছো এইটো হল সাৰফেস ডিক্লাইন যদিও আজি আৰু ইনফেন্ট মৰ্টেলিটিটো অসম লাষ্টত আছিল কিন্তু আজি IMR ৰ ক্ষেত্ৰতো অসমে উৰিষ্যা উত্তৰ প্ৰদেশ ছত্তীশগড়ক আমি পিছ পেলাই we are just improving আগতে আমি ইমপ্ৰুভ কৰিলেও আমি জেনেতেনে লাষ্টতে থাকুগৈ but now we are in that momentum যে এতিয়া আমি ইমপ্ৰুভ কৰাৰ লগে লগে এখন ৰাজ্যক আমি পিছ পেলাই যাওঁ গতিকে যেটো অসমে যেটো এটা মোমেন্টাম ইমান দিন বিচাৰি আছিল সেই মোমেন্টামটো এই বছৰৰ পৰা আমি ইনফেক্ট লাষ্ট SRS ৰ পৰা আমি পাব আৰম্ভ কৰিলো যেতিয়া লাষ্ট পজিশনৰ পৰা উই বিটেন মধ্য প্ৰদেশ আৰু এতিয়া প্ৰত্যেকবাৰ SRS উলাবটো আমি এখন দুখন ষ্টেটক পিছ পেলাই গৈ থাকিম সো দ্যাট মোমেন্টাম ইজ নাও উইথ আস ইমান দিনে যেটো মোমেন্টাম আমি বিচাৰি পোৱা নাছিলো আৰু ইয়াৰ কাৰণে
অহাবাৰ যেতিয়া এছডিজি ৰিপৰ্ট আহিব এছডিজিটো আমি আকৌ ইম্প্ৰুভ কৰি যাম বিকজ MMR is a important indicator in SDG. Same period. This is the we are just presenting you journey of NHM. When NHM was started and today. So 490 480 we come down to 125 in MMR. IMR we came down from 68 to 32. Aru institutional delivery we went up to 22% to 97%. So all the three indicators we achieved during the period of NHM. So credit to iman dangor eta systemot credit apuni kono pinpointed credit koribo nware. Yat asar contribution ase, doctor contribution ase, better road bonuar karne contribution hoise, better dolong bonuar karne contribution hoise, better education improve hoar karne contribution hoise, better medical college hoar karne contribution hoise. This shows Assam strength on the social and economic sector. MMR is not only a social indicator, it is also an economic indicator. Tar mane etia manuhor arthik bhabeo manu shaktiশালী hoise. So this আপুনি যদি কয় যে অমুক ব্যক্তিজন অমুক মানুহজন অমুক গাঁওখনৰ কাৰণে হৈছে that is not true. This also shows Assam development journey. আৰু আমি যেটো পিৰিয়ড ক্যাপচাৰ কৰিছো to represent a যেনেকে আপুনি এটা মানুহক দেখুৱাব লাগে যে last 2 years last 5 বছৰ. So we capture the situation day of NHM till today. কিন্তু যেতিয়া মানুহৰ হেলথ ইন্ডিকেটৰ বাঢ়ে তেতিয়া আপুনি এইটো বুজিব যে মানুহৰ ক্যালোৰি কনজাম্পশনো বাঢ়িছে তাৰ মানে ইকোনমিক্যালি অলসো স্টেট হেজ ইনক্ৰিজ ইয়াতে these are factors which shows that Assam is now in path of progress যেতিয়ালৈকে আপোনাৰ ৰাস্তা ঘাট সব ভাল হল কিন্তু IMR MMR নব ভাল নোহোৱালৈকে এইটো বুজায় যে ইনকামটো ঘৰলৈকে আহা নাই. So income to kabar hatot ase. But this shows that now income is distributed among tea garden, among shore area, among hilly area. So it shows a picture of a healthy Assam. Not healthy means not only from health point of view. A healthy Assam in macro sense. Aru sobse dangor kotha je একে সময়তে বহুত ষ্টেটে জাৰ্নিটো আৰম্ভ কৰিছিল কিন্তু অসমৰ দৰে সাৰপেস ডিক্লাইন কোনেও দেখুৱাব পৰা নাই. চাহ বাগিচাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সফলতা পোৱা গৈছে বুলি অনুভৱ কৰে? ইয়াত আৰু আমি এতিয়া আমি ভাগ কৰিব নোৱাৰিম চাহ বাগিচা কোনটো 125 জেনাৰেলি ফৰ আসাম ফ্ৰম 480 টু 125. সো এতিয়া পকেটস বিচাৰাটো বেলেগ আমাৰ যদি NHM or database থাকে কোন জায়গাত কিমান মানুহ ঢুকায় so that data is available কিন্তু এই 125 টিয়ে সামগ্ৰিকভাৱে ৰাজ্যখনক বুজাইছে খদিয়াৰ পৰা ধুবুৰী আগতে 480 এতিয়া 125. থ্যাংক ইউ আপোনালোকক এটা ৰিটেন হ্যান্ডআউট এটাও দি দিব. भारत सरकार ने SRS का बुलेटिन पब्लिश किया है 2020-22 का. इस SRS बुलेटिन में असम का मैटरनल मॉर्टेलिटी 125 दिखाया गया है. जब हम लोग नेशनल हेल्थ मिशन असम में शुरू किए थे उस समय हमारा मैटरनल मॉर्टेलिटी 480 थे. ड्यूरिंग द NHM पीरियड हम लोगों ने मैटरनल मॉर्टेलिटी 480 से 125 तक लाने में कामयाब हुए. और एक यहां में इंपॉर्टेंट बात ऐसा ही है MMR का दृष्टिकोण से असम देश का सबसे खराब प्रदेश थे लेकिन आज हमारा MMR मध्य प्रदेश छत्तीसगढ़ उत्तर प्रदेश उड़ीसा जैसा प्रदेशों से अच्छा हुए हैं. और जैसे हम लोग का असम में हेल्थ सेक्टर को इंपॉर्टेंस दिया जा रहा है मैं मानता हूं कि अगली SRS बुलेटिन में हम और कोई प्रदेशों को
पीछे करने में सफल होऊंगा. Not today. Thank you.